рыв 뱃추 짠 엄청 더러워졌어요 어제 목욕을 했답니다 흐흐흐흐 호오옹 바다 싫어 이렇게 농촌같이 끼는거야? 싫어아아 아직 바다 저기 멀리 일이 있나 뭐 있어 지금? 가도록 하자 가도록 하자 지금 목욕해야겠다 응 오늘 목욕했는데 응 앉지마 앉지말라고 일어나라고 발춤 자 응 응 이 시각 세계였습니다. 너무 더러워졌어요. 어제 목욕을 했답니다. 엄청 더러워졌어요. 어제 목욕을 했답니다. 너무 더러워졌어요. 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 감사합니다.